চলিত অবস্থা, স্কেল ভাঙছে। স্কেল ভাঙছে। আচ্ছা, এটা অনেক বড় একটা দুর্ঘটনা আছিল না? অবশ্যই দুর্ঘটনা আছে। আল্লাহ হেফাজত করছে। জি, জি, আলহামদুলিল্লাহ, আল্লাহ। চাক্কাটা দেখইন ড্রাইভারে আন্ডা রাস্তার ওপার তনে, রাস্তার ওপার তনে কতখান দূর অইবো, তো আল্লায় বাঁচাইছইন। আপনারা সবাই দেখার, ইটা আল্লায় বাঁচাইছইন না? হ্যাঁ? আল্লায় বাঁচাইছে। এই গাড়িত মাল লইয়া যাওয়ার পথে ড্রাইভার সাবে ঠিকই অখন চাক্কাটা লইয়া যারা, গাড়ির চাক্কাটা খুলিয়া গেছে গি। দেখইন, এই যে দাগটা পড়ছে, ইটা অইলো গিয়া, এই যে রাস্তার যে দাগটা দেখরা, এই দাগটা অইলো গিয়া রিয়র চাক্কার যে, কিতা কয় ইটারে, যাই হোক, ডাইস যেটা আছে, ডাইসর। এই মাল ভর্তি গাড়ি পিকআপর চাক্কাটা খুলিয়া গেছে গি। আপনারা দেখইন, আল্লায় হয়তো হেফাজত ছাড়া, অনেক বড় স্কেল ভাঙ্গি গেছে। আপনারা দেখইন, আল্লায় হয়তো বড় ধরনর একটা বিপদ তনে এরারে উদ্ধার করছইন। আমরা রাস্তায় গাড়ি যারা লইয়া বারই, এই দেখইন চাক্কাটা খুলি, ইটা জেলটা কিতা পড়ে? ইটা brake oil. Brake oil. গাড়ির চাক্কাটা খুলিয়া গেছে গি। এই দেখইন চাক্কাটা গাড়ির। শ্রীমঙ্গল তনে লইয়া আওয়া এই মালবাহী গাড়ির আমরা এই মুহূর্তে তুলিয়া ধরলাম যে আপনারা দেখইন এই গাড়িটা কতখান দূর, যতখান পর্যন্ত আমরা যাইমু দেখাইবার চেষ্টা করলাম। হয়তো এই রাস্তাটা অনেকটা ঝুঁকিপূর্ণ রাস্তা। এই জায়গাটা অইলো অনেক ডেঞ্জারাস জায়গা, কিন্তু এরপরেও হয়তো অনেক বড় দুর্ঘটনা আসলে আল্লাহ এরারে হেফাজত করছইন। এই দেখইন গাড়ির চাক্কাটা খুলিয়া গেছে গি, আমরা ইয়া ভাঙ্গি গেছে। এই দেখইন আপনারা, গাড়ির চাক্কাটা ভাঙ্গি গেছে। তে যে কোনোভাবে অনেক বড় একটা দুর্ঘটনা ঘটতো। আমরা একটু ড্রাইভারর লগে আলাপ করমু, আপনারা সাথে থাকবা, ড্রাইভার অন্যজনর লগে আলাপ করতা। এটা কিতার লাগি এই দুর্ঘটনাটা ঘটছে, আপনারা সাথে থাকবা। দেখইন, সাউন্ডটা ঠিক আছে নি আপনারা জানাইবা, কে কোন জায়গা তনে দেখরা জানাইবা। এই দেখইন গাড়ির যে চাক্কাটা, এটা ব্রেক অয়েল পড়ের, প্রায় 400 হাত অইব এইভাবে গাড়ির ডিস্কটা ইয়ে অইছে, ডিস্কটা ক্ষয় অইছে। এই দেখইন প্রায় 300 হাত, মিনিমাম 300 হাত অইব। 300 হাত পরে গিয়া ড্রাইভারে খুঁজ পাইছইন যে গাড়ির চাক্কা যাওয়ার পরে এটা। এরপরেও ড্রাইভার অনেকটা পাকাপোক্ত ড্রাইভার থাকায় হয়তো গিয়া গাড়িটা কন্ট্রোল করছইন। আমি ঠিক পিছনে আছলাম, চাক্কাটা দৌড়িয়া গেছে। আচ্ছা, আপনে কইন চাইন, এটা যাওয়ার কারণটা কিতা? এটা নিজেও বলতে পারি না, আমি তো ড্রাইভার। জি অয়, জি অয়। রানিংও অনেক গাড়ি এভাবে স্কেল ভাঙ্গে। স্কেল ভাঙ্গিয়া তো চাক্কা ইলাখান যাইতে দেখছি না, জীবনের পয়লা দেখলাম। চাক্কা তো যে লাইন আউট অইছে, তে লাইন আউট সাথে সাথে ঘুরি ঘুরি গেছে। ঘুরিয়ে ঘুরিয়ে গেছে। জি অয়, জি অয়। গাড়ি আপনার নিজর নি? জি না, মাজন আছইন। মাজনর। তো যাই হোক, তাইন অইলা ড্রাইভার, আপনারারে দেখাইবার চেষ্টা করছি। এই মুহূর্তে যারা সিলেটি চ্যানেলর এই লাইভও সংযুক্ত অইছইন, গাড়ির চলন্ত অবস্থা চাক্কা খুলিয়া গেছে গি, কিন্তু ড্রাইভার হয়তো অনেকটা সচেতন থাকায়, তান খেয়াল থাকায় হয়তো লাইন আউট অইছইন না, লাইনর ভিতরেই রইছলা। মালবাহী এই গাড়ি তনে কিতার লাগি চাক্কাটা খুলিয়া গেছে, আমরা আপনারারে দেখাইবার চেষ্টা করছি। এবং অনেক বড় একটা দুর্ঘটনা আমার নিজ চউখর সামনে দেখা। আমি তারার ঠিক পিছনে আছলাম, হঠাৎ করিয়া দেখছি যে চাক্কাটা খুলিয়া গেছে গি আতর বামেদি। যাই হোক, শুরু তনে আপনারা দেখতা পারবা যে ড্রাইভারে গিয়া কিলাখান তুকাইয়া আনছইন। আর আসলে অবাক অইছে আমি নিজে, ড্রাইভারেও কইতা পারইন না কুনবায়, আমি তানরে দেখাইছি যে বামেদিয়ে পড়ছে গিয়া। যাই হোক, আল্লায় আমরারে রাস্তাঘাটে চললে হেফাজতে রাখতা, আর আমরা সবাই চেষ্টা করতাম যে এই ধরনর যে ঝুঁকিপূর্ণ দুর্ঘটনা তনে বাঁচার লাগি আল্লার গেছে আমরা দোয়া চাইতাম, আর দোয়া দুরুদ পড়িয়া আমরা গাড়িত উঠতাম।